ভিডিওর শুরুত ব্যাগ প্যাকিং দেখিয়া তো আপনারা সবে বুঝি লইতরা আমি নিশ্চয় খানো যাইয়ার। তো মাত খান ঠিক, আইজকু আমি খানো এক জাগাত ঘুরাত যাইয়ার। তো যাইতে সময় রিহানরে রেডি করতে করতে যা টাইম লাগলো, তো ওটা করিয়া ব্যাগ স্যাগ সবটা প্যাকিং করলাম। আমারে আমার হউরে এক জাগাত লইয়া যাইতরা। আপনারা গেস করতে পাররা নি আমি কুন জাগাত যাইয়ার? আপনারা গেস করি আমারে কমেন্টো জানাইবা। তো hi and hello everyone, welcome back to my channel জুসনা ইয়াসমিন। তো যাইয়ার আমরা আজকে, কই দিয়ার আমি আর না কইয়া আর রইতে পারিয়ার না। আমার বাপর বাড়িত বাক্কা কদিন অই গেছে, ঘুরাত তো গেছি না, আর টানের ওলা বেশি কইতে যাই, ফাঁকাইয়া গিয়া আব্বা কইলা, "চলো, বাক্কা কদিন অইছে গেছো না, তে ঘুরিয়া আও গিয়া তুমার বাপর বাড়িত।" এর লাগি তো কতখান ব্যাগ সামান বেশ করি লইছি, প্যাক করছি, কয়দিন গিয়া থাকিয়া আইমু, বাক্কা কদিন অইছে যে গেছি গিয়া রইছি না। তো জিহানরে তো রেডি করাইয়া আমরা সকালে খাইয়া দাইয়া বারইতে বারইতে প্রায় 11টা, 11:30টা বাজি গেছে। যাইতে সময় আর বুঝা যায় রাস্তা ইটা আর শেষ হয় না। কুনাখানো বাপর বাড়িত যেত জাগাত যেত দিনও যাই, রাস্তা আর ফুরায় না। যা বুঝা যায় কত কপসে গিয়া বাড়িত আজিতাম, বাট বাড়িত আজিতে নি অত টাইম লাগে। যাই হোক, আমার এরিয়ার ভিতরে আই গেছি আমি। আইয়া তো আমরা আজিলাম, বাড়িত আইয়া ঢুকলাম। আর যত মানে কিতা কইতাম, জিহান তো আর গাড়িত উঠিয়া আলে গাড়িত থাকি নামতেও চায় না, হে তো হে দাদার উরো তো লটকিয়া বই রইছে। তো তাই আখতা পরে হে মাসিরে দেখিয়া, ও মাসির উরো আইছে, হে খুশ অইয়া। তো মাসির উরো খুশ অইয়া আবার পরে ও আমরা আইলাম সব, আম্মা, আব্বা, আমরা আসলা, সবে রিসিভ সিভ করলাম। করিয়া আমরা তো কিতা করলাম, জিহান আইলা, আইয়া কাপড় উপড় চেঞ্জ করলা, তাইন গরমর মাঝে আইয়া তো থুড়া ঘামি উমি গেছইন, থুড়া গরমও লাগছে। এবারে কাপড় উপড় চেঞ্জ করিয়া তান মাসির লগে কত সময় খেলাইলা। তো মিডিলো আমরা আম্মা আর আমি মিলিয়া রান্দা উন্দা ওইটা কমপ্লিট অই গেছে। আইয়া পাইছি আম্মা শেষ করি লিছইন রান্দা, এরপরে তো কইতরা আইয়া চা শরবত ওটা ওটা খাইয়া উইয়া সবটা খাবার পরে তো লাস্টে নাস্তা তো করতা। তো খাইতে খাইতে মনে হয় 3টা, 3:30টা বাজিও গেছে। তো আমরা কিতা করতাম, 3টা, 3:30টার ভিতরে আমরা খাওয়াই। আব্বা তো আর খাইতা না কইতরা, তে বুয়া কইছইন না থুড়া খাওয়া লাগবো। তো সবে থুড়া থুড়া নাস্তার লাখান খাইলা, খাইয়া উইয়া। আর যাইতে সময় আমার দিহানে কিলা দেখবা আপনারা, ভিডিওর লাস্টে দিয়া যা কান্দা দিছে। তো আমি কিতা কম, লাস্টে আমার কি গিয়া লইতে লাগছে তার দাদা যাওয়া দেখিয়া। হে নরমালি তার দাদা কুনুখানো যাওয়া আওয়া দেখিয়া হে খুব কান্দে, মানে দাদার লগ লাগেও লাগে। তো আমরা সারা চিন্তা আছলো হে থাকবো কি না না থাকবো। তো হে থাকছে, বাদে তার মামা তারে নাচিছে, তার সামনে ঢং তামশা করছে, তো হে গিয়া তো গিয়া খুশ অইছে। এরপরে আস্তে আস্তে আব্বা তারা তো বিদায় লইছইন, গেছইন গিয়া। আর আইজকুর লাগি অতটুকু। আর আপনারা যদি আমার ভিডিও ভালা লাগে তো like, share, subscribe, share করবা। Thank you.